저는 공무원 시험을 준비합니다 저 평범하니까요 이 세상의 널린 평범함 속에서도 그 트리플 A급의 평범함 싸 저의 인생 목표는 단순합니다 흥미로운 것들이 이렇게 많은 세상을 오래 즐기고 싶어요 불꽃처럼 타올랐다가 한순간에 사라지고 싶지는 않습니다 저는 오래 가고 싶어요 롱런 가늘고 길게 가늘고 길게 가늘고 길게 롱런 허황된 꿈 따윈 없어 오늘도 27인치 모니터 속 아름다운 세상 이 세상으로부터 나를 지켜주는 사랑해 난 저질 NO! 물론 어떤 날은 조금 겁이 나기도 해 이 방이 나의 무덤이 되는 건 아니고 내 눈앞에 모니터가 평생 알 세상의 전부가 아닐까? 아냐 아냐 그러나 은근한 공포 따위는 주머니 속에 넣어두자 이 방은 스물여섯 내가 쉬어가는 환승용 난 느껴 이 방밖에 세상 창쾌한 공기 도의 거치에서 깨어난 나비처럼 저 뒤를 벗고 나를 그리고 나타나겠지 168, 49km의 소박한 그녀 그리고 난 살 거야 가늘고 길게 가늘고 길게 가늘고 길게 허황된 꿈 따위는 없어 길게 가늘고 길게 가늘고 길게 허황된 꿈 7급 공원이면 좋게 길게 가늘고 길게 가늘고 길게 허황된 꿈 한 번만 더 할 거야 길게 가늘고 길게 가늘고 길게 너 할 거야 가늘고 길게 하... 노래는... 짧게...